އާޓް އޮފް ލިވިން މި ޕްރޮގްރާމަށް އެންމެހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. ދިރިއުޅުމުގެ ފަންނާ ބެހޭ ގޮތުން ހަމަ ތަފާތު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް މި ޕްރޮގްރާމްގެ ޒަރީއާއިން އަޅުގަނޑުމެން ގެނެސްދެމުން ދާއިރު، ތިބޭފުޅުންނާ ހަމަޔަށް މިފަދަ ތަފާތު މައުލޫމާތުތަކެއް ގެނެސްދެވޭތޯ އަބަދުވެސް ހަމަ އަޅުގަނޑުމެން މިދަނީ މަސައްކަތް ކުރަމުން އެމްބީއެންގެ ހަމަ ތަފާތު އެކި ޕްރޮގްރާމްތަކުގެ ތެރެއިން. އިނގޭތޯ؟ ދެން މި ޕްރޮގްރާމްގަ ހާއްސަ ގޮތެއްގަ ދިރިއުޅުމުގެ ފަންނާ ބެހޭގޮތުން ވަރަށް މި ތަފާތު ނަޒަރަކުން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު މި ގެނެސްދެނީ. މިރޭވެސް ހަމަ އަންވަރު ނައީމް އަޅުގަނޑުމެންނާއެކު ބައިވެރިވެވަޑައިގަންނަވާ ހަމަ އަޅުގަނޑުމެން ދެމީހުންގެ ޑިސްކަޝަންއެއް ގޮތަށް މި ގެންދަނީ. އެހެންނަމަވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ ތަފާތު މައުލޫމާތުތަކެއް އިރާދަކުރެއްވިޔާ ހިއްސާ ކުރެވެމުން މިދަނީ، ކުރެވިގެން މިދަނީ. އެހެންވީމަ މިރޭވެސް ހަމަ އެގޮތަށް ތަފާތު މައުލޫމާތުތަކެއް ހަމަ ގައިމުވެސް ހިއްސާ ކުރެވިގެން ދާނެ. ސަބަބަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މިރޭ މި ޕްރޮގްރާމާ ހަމަޔަށް އާދެވުނުއިރު، ވާހަކަ ދެކެވިއްޖެ ކަންނޭ، ފޯކަސް ކުރެވިއްޖެ ކަންނޭނގެ މި ފިޒިކަލް ބޮޑީއަށް ވަރަށް ބޮޑަށް. ދެން ކުރީރޭގަ ވެސް އެކަ މި ޕްރޮގްރާމްގަ އަދި އޭގެ ކުރީރޭގަ މި ބެލުންތެރިންނާ މި ހިއްސާ ކުރެވުނު ސުވާލަށް، ކޮބައިތޯ އަސްލު ލައިފްގެ ޕާޕަސްއަކީ؟ އެހެންނޫ މި ދިރިއުޅުމުގެ މަގްސަދަކީ ކޮބައިތޯއޭ؟ އެ ކުރެވުނު ސުވާލަށް އައި ޖަވާބާ އެއާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެންނަށް ދެކެވިފަ ހުރި ވާހަކަތަކާ ވަރަށް ބޮޑަށް މި ފިޒިކަލް ބޮޑީގެ ވާހަކަ ކަންނޭނގެ އަޅުގަނޑުމެންނަށް ދެކެވުނީ. ދެން ނަމަވެސް އެއާ އެކު އެކީގަ އަޅުގަނޑަށް ހީވަނީ އެކަން ހާސިލް ކުރުމަށްޓަކާ، ހަޔާތުގެ މި ޕާޕަސް ހާސިލް ކުރުމަށްޓަކާ، ފިޒިކަލް ބޮޑީގެ އިތުރުން އަޅުގަނޑުމެންނަށް އެހެން އިންސްޓްރުމެންޓެއް ވެސް އެބައޮވޭ، މެންޓަލް ބޮޑީ ނުވަތަ އަޅުގަނޑުމެންގެ ސައިކޮލޮޖިކަލް އެސްޕެކްޓް. އެހެންވީމަ އަޅުގަނޑު ހިތުން ރަނގަޅު ކަންނޭނގެ އެއާ ދިމާލަށް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންގެ ފޯކަސް ކުޑަކުޑަކޮށް އަނބުރާލަން. ކިހިނެއްތޯ؟ އަޅުގަނޑުމެންގެ މިދެންނެވިހެން އެ ލައިފް ޕާޕަސް ފުލްފިލް ކުރަން އަޅުގަނޑުމެންނަށް ދެއްވާފަ ހުރި ޓޫލްއަކީ އަޅުގަނޑުމެންގެ ސެލްފް. އޭގެ ތެރެއިން އެއް ކޮމްޕޯނެންޓަކީ ފިޒިކަލް ބޮޑީ. ދެން ފިޒިކަލް ބޮޑީއާ ބެހޭގޮތުން އަޅުގަނޑުމެން މި ސީރީޒްގަ ފުދޭވަރަށް ގިނަ ވާހަކަ ދެކެވިއްޖެ. ދެން އަނެއް ކޮމްޕޯނެންޓަކީ މި ސައިކޮލޮޖިކަލް، މި މެންޓަލް ނޫނީ ސްޕިރިޗުއަލް. މީ އަޅުގަނޑުމެންނަށް ނުފެންނަ ބައެއް. ނެތްތޯ؟ އަޅުގަނޑުމެންނަށް ފެންނަން މިހުރީ ފިޒިކަލް ބޮޑީ. ދެން ނުފެންނަ ބަޔަކީ މިދެންނެވިހެން މެންޓަލް ބޮޑީ. ދެން އަޅުގަނޑުމެން އާންމުކޮށް މި ބޭނުން ކުރާ ގޮތަށް ވެއްޖިއްޔާމުން ޖިސްމާ ނަފްސާ. ނެތްތޯ؟ ޖިސްމަކީ މި ފިޒިކަލް ބޮޑީ، ޖިސްމާނީ ހަށިގަނޑު. އަޅުގަނޑުމެން މާނަ ހިންދީ ބަހުން މި ނަމެއް ދެންޏާމު. ޖިސްމާނީ ހަށިގަނޑު، ދެން ނަފްސާނީ ހަށިގަނޑު. ދެން އަރަބި ބަހުން ވެސް މި މިސާލަކަށް ގުރުއާނުގެ އާޔަތްތަކަށް އަޅުގަނޑުމެން ބަލާލާ އިރުގަ މި އިންސާނުން އުފެއްދެވި ގޮތަށް، އިންސާނުން މިހާރު މާތް ﷲ އިންސާނުން މި އުފައްދަވާފަ ހުރި ގޮތުގެ ވާހަކަތައް ދައްކާ އިރު، މި ހަމަ ވަރަށް ބޮޑަށް މިދެންނެވިހެން ނަފްސުގެ ވާހަކަ. އަޅުގަނޑުމެންގެ މި ނުފެންނަ ނޫނީ މެންޓަލް އެސްޕެކްޓުގެ ބައި. މި ބައިވެސް މި އުފެއްދެވި ވާހަކަޔާ މި ބައިގެ ވާހަކަތައް ވަރަށް ބޮޑަށް އެބަ އާދޭ. ކުއްޖަކު ނޫނީ މި ހަށިގަނޑެއް އުފެދިގެން އަންނަ އިރުގަ، މީހަކު އިންސާނަކު އުފެދިގެން އަންނަ އިރުގަ، އެންމެ ފުރަތަމަ މިސާލަކަށް ފިޒިކަލް ބޮޑީ އުފެދެން މި ފަށަނީ. މައިމީހާގެ ބަނޑުގަ ކުއްޖަކު މި އަށަގަތީން ސުރެ އެ ފިޒިކަލް ބޮޑީ ޑިވެލޮޕް ވަމުން މި ދަނީ. ދެން ދަމުން ދަމުން ގޮސް ގާތްގަނޑަކަށް 4 މަސް ދުވަސް ނޫނީ 120 ދުވަސް އެ ހިސާބުގަ ފުރާނަ އަޅުއްވާ ކަމަށް މިވަނީ. އެ މާނައަކީ އެކަ މި ސްޕިރިޗުއަލް ބޮޑީ ނޫނީ މެންޓަލް ބޮޑީ ފިޒިކަލް ބޮޑީއާ ގުޅޭ ހިސާބަކީ އެއީ ކަމަށް މިވަނީ. ދެން އޭގަ އަޅުމެންނަށް މި ޙަދީޘްތައް ވެސް އެބަ ހުރި މި އެއަށް ބާރު ދޭ ގޮތަށް. ބުޚާރީއާ މުސްލިމްގެ ރިވާ ކުރައްވާފަ ޙަދީޘެއް. އެ ޙަދީޘްގަ އަޅުމެންނަށް އެބަ އެނގޭ މި ދެންނެވިހެން 120 ދުވަސް ނޫނިޔާމު 4 މަސް ދުވަސް ފަހުންކަން ކުއްޖާގެ ފުރާނަ ރޫޙު މި އެޅުވެނީ، ނޫނީ ފުރާނަ މި އެޅުވެނީ. އެހެންވީމަ، އެއީ މި ދެންނެވިހެން މި އަޅުމެންގެ ބޮޑީގަ މި ފިޒިކަލް ބޮޑީގަ މެންޓަލް ބޮޑީ ދޭތި މާޖިވާ ހިސާބަކީ. ދެން މީގަވެސް އެބަހުރި ވަރަށް ބައިވަރު ކަންތައްތައް އަޅުމެން އަނެއްހެން ވިސްނާލަން ޖެހޭ ވަރަށް ބައިވަރު ކަންކަން. އަޅުމެން ހަމަ އިރާދަކުރެއްވިޔާ މި ޕްރޮގްރާމްގަ މި މަޑުމަޑުން މި ހުރި ކަންކަން އަޅުމެން އިތުރަށް މި ޑިސްކަސް ކުރަމުން ދާނަ. ފިޒިކަލް ބޮޑީގެ ކޮމްޕޯނެންޓްސް އަޅުމެންނަށް ފެންނާތީ ތަންކޮޅެއް ފަސޭހައިން އެބަ އެނގޭ. މިހާރު މިސާލަކަށް އަޅުމެން މި ގައިގަ މި ހުންނަ އޯގަންސް، ކޮންމެ އޯގަންއެއް މި ވަކި ފަންކްޝަނެއް އަދާކުރާ ވަކި އޯގަންސް އެބަހުރި. ވަރަށް ބައިވަރު ކޮމްޕޯނެންޓްތަކެއް އެބަހުރި ފިޒިކަލް ބޮޑީ. ހަމަ އެގޮތަށް މެންޓަލް ބޮޑީގަ ވެސް، އެކަ ނަފްސުގަ ވެސް ހަމަ އެބަހުރޭ މިކަހަލަ ކޮމްޕޯނެންޓްތަކެއް. އޭގެ ތެރޭގަ މިހާރު މިސާލަކަށް ރޫޙު މިސާލަކަށް ވަކިން ކިޔާކަމަށް ވެއްޖިއްޔާ. މިހާރު ލައިފް އެނަރޖީ. ލައިފް އެނަރޖީ މި ވަކި ކޮމްޕޯނެންޓެއް ގޮތަށް. ދެން ހަމަ އެބަ އިނދޭ މައިންޑް. ނެތްތަ؟ އަޅުމެން ތަންކޮޅެއް ކުރިން ކޮންމެސް ވަރަކަށް މި ދައްކާލި ކޮންޝަސްނެސް، ސަބް ކޮންޝަސް ނޫނީ އަންކޮންޝަސް މިހެން ގޮސް މި މައިންޑުގަ މި ކޮންޝަސްލީ އަޅުމެން ވާ ވުން. ނެތްތަ؟ ކޮންޝަސް މި ބައިތައް. ދެން ހަމަ އެގޮތަށް އަޅުމެންނަށް މި މެމޮރީ، ހަނދާން ހުރުން. އެއީވެސް ވަރަށް މުހިންމު ކޮމްޕޯނެންޓެއް އަޅުމެންގެ މި ނަފްސާނީ ހަށިގަނޑުގެ. ދެން ހަމަ އެގޮތަށް މިސާލަކަށް މި އިމޭޖިނޭޝަން. އަޅުމެން މި ވިސްނުން. ވިސްނުން، އިމޭޖިނޭޝަން، އަޅުމެން މުސްތަގްބަލުގަ ހިނގާފާނެ ކަމެއް ނޫނީ މިސާލަކަށް އެ ކަންކަން އެނަލައިޒް ކުރުމުގެ ބާރު. ދެން ހަމަ އެގޮތަށް މިސާލަކަށް އިމޯޝަންސް، ރުޅިއައުން، ލޯބިވުން، ހިތްހަމަޖެހުން، ހިތްހަމަނުޖެހުން. މި ކަހަލަ އިމޯޝަންސް، އެކި ފާޑުފާޑުގެ އިމޯޝަންސް. ދެން ހަމަ އެގޮތަށް މިސާލަކަށް މި އެކި އެކި ސެންސްތައް. މިހާރު އަޅުމެން މި އަޑު އިވޭ އިވުން ނެތަ، ރަހަލުން، މި ފެނުން، މި އިހުސާސް ކުރެވުން. އާންމުކޮށް މި އަޅުމެންގެ މި ހުންނަ ސެންސްތައް. މި މައިގަނޑު ގޮތެއްގަ އަޅުމެންނަށް މިހާރު ވިސްނާލެވިދާނެ މި ބައެއް ކަހަލަ ކަންކަމޭ، ނޫނީ ބައެއް ކަހަލަ ކޮމްޕޯނެންޓްސްތަކޭ މެންޓަލް ބޮޑީ، ނޫނީ ނަފްސާނީ ހަށިގަނޑު. ދެން މީ މިވަގުތަށް އަޅުމެންނަށް ދެން އަދި ނޭނގެ މިއަށްވުރެން ބައިވަރު ކަންކަން ވެސް ހުރެދާނެ. މީ ދެން މިވަގުތަށް އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް މި ވާހަކަ ދެކެވޭ ނޫނީ ކޮންމެސް ވަރަކަށް މީގެ ކަންކަން އަޅުމެންނަށް އެނގޭ މިންވަރެއް މީ. ނޭނގޭ މިންވަރު އަދި ހަމަ އޮވެދާނެ. ވަރަށް ބޮޑުވުން ވެސް އެކަށީގެންވޭ. ވަރަށް ބޮޑުވުން ވެސް އެކަށީގެންވޭ. މީގަ މިހާރު މިސާލަކަށް އަޅުމެން މިކަންކަން އެނގެން މި ޖެހެނީ ނޫނީ މިކަންކަމާ ދޭތެރޭ އަޅުމެން ވާހަކަ ދައްކަން ޖެހޭ ސަބަބަކީ މި ދެންނެވިހެން ލައިފްގެ ޕާޕަސް އަޅުމެން ފުލްފިލް ކުރާ އިރުގަ، މި އަޅުމެން ދުނިޔޭގަ މި އުޅޭ އުޅުމުގަ، މި ދެންނެވިހެން ޓޫލްއަކަށް އަޅުމެން މި ބޭނުން ކުރަނީ މި ޖިސްމާނީ ހަށިގަނޑާ ނަފްސާނީ ހަށިގަނޑު ވީމަ. ޖިސްމާނީ ހަށިގަނޑަށް ކެއާ ކުރާ ވަރަށް އެބަ ޖެހެޔޭ ނަފްސާނީ ހަށިގަނޑަށް ވެސް ކެއާ ކުރަން. ޖިސްމާނީ ހަށިގަނޑު ހެލްތީކޮށް ބަހައްޓަން ޖެހޭ ވަރަށް އެބަ ޖެހެޔޭ ނަފްސާނީ ހަށިގަނޑު ވެސް ހެލްތީކޮށް ބަހައްޓަން. އެހެންވީމަ މި މިކަން އެކަތި ދޫކޮށްފަ އަނެކައްޗަށް ދެވޭ ކަހަލަ ސިޓުއޭޝަން. އެހެނެއް ނޫނޭ މި ވަނީ. އެހެންވީމަ ކޮންމެ ގޮތެއް ވިޔަސް މި ނަފްސާނީ ހަށިގަނޑުގެ ވާހަކަ ވެސް ދައްކަން އެބަޖެހޭ، އެވެސް އެނގެން އެބަޖެހޭ. އެހެންވީމަ މިއިން ކޮންމެ ކޮމްޕޯނެންޓަކީ ވެސް އަޅުމެންނަށް އެނގެން ޖެހޭ އެއްޗެކޭ. މިސާލަކަށް ރޫހު އިޓްސެލްފް ނޫނީ މި އަޅުމެން މި ލައިފް އެނަރޖީ ނޫނީ އަޅުމެން ދިރިހުރުން. މިވެސް އަޅުމެންނަށް އެނގެން ޖެހޭ ކަމެކޭ. ހަމަ އެގޮތަށް މި ދެންނެވިހެން މި ދެން ހުރި ކޮމްޕޯނެންޓްތައް ވިސްނުމާ، މި އިހްސާސްވުމާ، އިމޯޝަންތަކާ، މިވެސް މި ހުރިހާ ކަމަކީ ހަމަ އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭ ކަންކަމޭ، އެއަށް މި ކެއާ ކުރަން ބޭނުން ކަމަށް ވެއްޖިއްޔާ. އެހެންވީމަ މި ހުރިހާ ކަމެއް މި އެނގިގެނެއް ނޫނީ މިކަންކަމާ ދޭތެރޭ ވިސްނާގެނެއް އަޅުގަނޑުމެންނަށް ރަނގަޅު ދިރިއުޅުމެއް އުޅެވޭނެ. އެއީ އާޓް އޮފް ލިވިންގެ ތެރެއަށް މި ވަންނަ ކަމަކީ. އެއީ އަސްލު ހަގީގަތުގަ އާޓަކީ. އެހެންނޫންތޯ؟ އެއީ އާޓަކީ. އަޅުގަނޑު އަސްލު ދެން ފާހަގަކުރޭ، މި ދެންމެ ތި ފާހަގަކުރޭ ވާހަކަތަކުގެ ތެރެއިން ވެސް މި އަޅުގަނޑުމެންނަށް މި މެންޓަލް ބޮޑީއާ ދޭތެރޭގަ ވިސްނާލެވޭވަރު ވަރަށް ކުޑަކަންނޭނގެ. ގިނަ ފަހަރަށް ފިޒިކަލް ބޮޑީއާ ދޭތެރޭގަ މި ވިސްނެނީ. މިސާލަކަށް ތަނެއްގަ ވޭނެއް އެޅީމަ، އެ ތަނަކަށް ފަރުވާ ހޯދަން ދާން އަހަރުމެންނަށް ވަރަށް ފަސޭހަވޭ. އެކަމަކު، އަހަރުމެން ކަމަކާ ދޭތެރޭ ނުތަނަވަސްވީމަ، އެކަމެއް ހައްލުކުރަން އުޅޭގޮތް އަދި ތަފާތުވޭ ކަންނޭނގެ. ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ކުރެވޭ ކަމެއް ކަންނޭނގެ އެކަމެއް ފަހަތުގަ ކޮންމެސް ދިމާލެއްގަ ފޮރުވާފަ ބޭއްވުމަކީ އެ ވަރަށް ގިނަ ކުރެވޭ ކަމެއް ކަންނޭނގެ. ވަރަށް ނުރަނގަޅު އާދައެއް ކަމުގަ ވަރަށް ގިނަ ފަހަރު އެކި ގޮތްގޮތަށް އަޅުމެންނަށް އަޑުއިވޭ ވާހަކަތަކުންނާ ހަމަ ކަމުގެ މާހިރުން ވިދާޅުވާ ވާހަކަތަކުންނާ އަޑުއިވިފަ އޮންނަނީ. އެހެންނަމަވެސް ހަމަ ވަރަށް ގޯޓު ރެސްޕޮންސަކަށް މިވަނީ އެކަމެއް އިހަށް މަޑުޖައްސާލާފަ ކުރަން ބޭނުންވާ ކަމަކައިގެން ދިޔުން. އަސްލު ކިހިނެއްތޯ އެ ފާހަގަކުރެވެނީ؟ އެކަހަލަ ކަންކަން އެ ދިމާވަނީ ކީއްވެގެންތޯ؟ އޭގަ މި ހަމަ ކުރިން ވެސް މި ފާހަގަކުރިހެން އަޅުމެންނަށް އެ ވިސްނަންވާ ވަރަށް އެ ކަންކަމާ ދޭތެރޭގަ ނުވިސްނޭތީ ނޫނީ އެނގެންވާ ވަރަށް ނޭނގޭތީ މިހެން މި ވަނީ. މިސާލަކަށް އަޅުމެންނަށް އެ އިމްޕޯޓަންސް އެނގޭ ނަމަ، މިހާރު ފިޒިކަލް ބޮޑީއެކޭ އެއްވަރަށް އަޅުމެން މެންޓަލް ހެލްތް ނޫނީ މެންޓަލް ބޮޑީއަށް ވެސް އަޅުމެން ކެއާ ކުރަން ޖެހޭ ކަން އެނގޭ ކަމަށް ވެއްޖިއްޔާ. އަޅުމެން ވިސްނަން މިހާރު މިސާލަކަށް އަޅުމެން ވަރަށް ޝައުގުވެރިކަމާއެއްކޮށް އެބަދަން ޖިމްއަށް ވެސް ބައެއް. ވަރަށް ޝައުގުވެރިކަމާއެއްކޮށް ވަރަށް ރަނގަޅު މިސާލެއް. އެކަމަކު އެ ޝައުގުވެރިކަމެއް ނުހުރެޔޭ އަޅުމެން މެންޓަލް ހެލްތަށް އަންނައިރު. މެންޓަލް ހެލްތުގެ ކޮންސާންތައް ނޫނީ މި ހަމަ ވަރަށް ކޮމަން ކަންކަން އަޅުމެންނަށް އެބަ ފެނޭ، ވަރަށް ކޮމަން ކަންކަން. އެހެންވީމަ މިހާރު މިސާލަކަށް ހިތްހަމަނުޖެހޭ ކަންކަން މި ފޮރުވާފަ ގިނަ ފަހަރަށް ބެހެއްޓޭނެ. މިސާލެއް ނަގާ ކަމަށް ވެއްޖިއްޔާ، އަޅުމެން ފިޒިކަލް ބޮޑީއަށް އަޅާ ނުލީމާ، ފިޒިކަލް ބޮޑީގަ ސަރުބީ ޖަހައިގެން މި އަނެއް ފިޒިކަލް ބޮޑީއަށް ގެއްލުން ވާވަރަށް މި ބޮޑުވާ ފަދައިން މި ނަފްސާނީ ހަށިގަނޑު ވެސް ހަމަ އެގޮތަށް އެއްޗިހިތައް ސްޓޯ ކުރަމުން ކުރަމުން ދާ ކަހަލަ ގޮތަކަށް ވިސްނާ ކަމަށް ވެއްޖިއްޔާ. ނަފްސާނީ ގޮތުން ސަބްކޮންޝަސް ސަރުބީއެއް ޖަހައިގެން. ސަރުބީއެއް ޖަހައިގެން. އެހެން ދާ ކަމަށް ވެއްޖިއްޔާ އަޅުމެން ހަމައެކަނި މި ޖިސްމާނީ ހަށިގަނޑު އެކަންޏެއް ނޫނޭ، އަނެއްހެން ޝޭޕް ގެއްލިގެން ދާނެ. ހަމަ ޝޭޕް ގެއްލިގެން ދާނެ ނަފްސާނީ ހަށިގަނޑުގެ ވެސް. އެހެންވީމަ އަޅުމެން ފިޒިކަލް ބޮޑީއަށް ކެއާ ކުރާ ވަރަށް އެބަ ޖެހެޔޭ ނަފްސާނީ ބޮޑީއަށް ވެސް ނޫނީ މި މެންޓަލް ބޮޑީއަށް ވެސް ކެއާ ކުރަން. އަސްލު ކިހިނެއްތޯ އިންޓެންޖިބަލް މި ބުނީ؟ އަނެއްހެން ބުނާ ކަމުގަ ވެއްޖެއްޔާ ނަފްސާނީ މި ކަންކަމަކީ އަޅުމެންނަށް މިހެން އަތްލެވޭ، އަޅުމެންގެ ޖިސްމާނީ ހަށިގަނޑު ގޮތަށް އަތްލެވޭ އެއްޗެއް ނޫން. އަތްނުލެވޭ އެއްޗަކަށް އެގޮތަށް ކިހިނެއްބާ ކޭޓަ ކުރާނީ؟ ކޮން ކަހަލަ ކަންތައްތަކުންބާ؟ އެއީ ކޮމްޕޯނެންޓްތައް މި އެނގެން ޖެހޭ ކަމަކީ. މިހާރު މިސާލަކަށް މިހާރު އަޅުމެން ފިޒިކަލް ބޮޑީގަ އަޅުމެންގެ މައްސަލަ އުޅެނީ ކިޑްނީގަ ވެއްޖިއްޔާމު. ކިޑްނީއަށް އެޑްރެސް ކުރަން އެބަ އެނގޭ. މައްސަލަ އުޅެނީ މި ލިވާގަ ވެއްޖިއްޔާ، ލިވާއަށް، މައްސަލަ އުޅެނީ އަނެއް ސްކިންގަ ވެއްޖިއްޔާ، ސްކިންއަށް އެޓެންޑް ވާން އެބަ އެނގޭ. އެގޮތަށް ހަމަ މިސާލަކަށް އަޅުމެން މެންޓަލް ބޮޑީގަ ނޫނިއްޔާ މި ނަފްސާނީ ހަށިގަނޑުގަ މައްސަލަ އުޅެނީ ކޮން ތަނެއްގަކަން އެނގޭނީ އެ ކޮމްޕޯނެންޓްތަކުގެ ތެރެއިން އެ މައްސަލަ. މިސާލަކަށް ވަރަށް ގިނަ ފަހަރަށް އަޅުމެންނަށް އަޑުއިވޭ ނަފްސާނީ މައްސަލަތަކުގެ ތެރެއިން. މިސާލަކަށް އޯވަރ ތިންކް ކުރުން. ވަރަށް އާއްމު ކަމެއް. މިސާލަކަށް އޯވަރ ތިންކް ކުރުން. އެއީ ތިންކިންއާ ގުޅިފަ އިންނަ ކަން. އެ ކޮމްޕޯނެންޓަކީ އެއީ. އެހެންކަމަށް ވެއްޖެއްޔާ ފަރުވާ ދޭން ޖެހެނީ އެޔަށް. ދެން މިސާލަކަށް މެމޮރީ. މެމޮރީގެ މައްސަލައެއް މިސާލަކަށް ހުންނަ. އެހެން ވެއްޖެއްޔާ އެޑްރެސް ކުރަން ޖެހެނީ އެ މެމޮރީ އެޔަށް. ދެން މިސާލަކަށް އިމޯޝަންސް މައްސަލައެއް ހުންނަ. މިސާލަކަށް މާ ރުޅިގަދައީ. ނޫނީ މި މާ ފަސޭހައިން ދެރަވަނީ. ނޫނީ އެ ދެން މިހެން ގޮސް ބައިވަރު އެކަހަލަ ކަންތައްތަކެއް. އެހެންކަމަށް ވެއްޖެއްޔާ އެ އެޑްރެސް ކުރަންވީ އިމޯޝަނަލް ކަންކަން. އެހެންވީމަ އަޅުމެންނަށް އެ އެޑްރެސް ކުރަންވީ ކަންތައް އެނގޭ ކަމަށް ވެއްޖެއްޔާ، އެޑްރެސް ކުރަންވީ ކޮން ކޮމްޕޯނެންޓަކަށްކަން އެނގޭ ކަމަށް ވެއްޖެއްޔާ، އެޔަށް ފަސޭހަވާނެ މި އެޑްރެސް ކޮށްގެން އެ ކަމެއް ރަނގަޅު ކުރަން. އެހެންވީމަ އެއީ އަޅުމެން ވިސްނަން މި ޖެހޭ ކަމަކީ، މިސާލަކަށް މިދެންނެވި ފިޒިކަލް ބޮޑީއެކޭ އެއްގޮތަށް މެންޓަލް ބޮޑީ އެބަ އިނދެޔޭ، އެހެން މެންޓަލް ބޮޑީއަށް ކެއާ ކުރާނީ މިގޮތަށޭ. އެގޮތަށް އަސްލު ހަގީގަތުގަ އެކަހަލަ ފިޔަވަޅުތަކެއް އަޅުގަނޑުމެން ރަނގަޅަށް އަޅާފި ކަމުގަ ވެއްޖެ. ދެން އަޅުގަނޑުވެސް ގަބޫލު ކުރާ ހިތް އޮތީ ހަމަ ރަނގަޅަށް އަޅުގަނޑުމެން އެކަމާ ދޭތެރޭގަ ވިސްނައިގެން، ފުންކޮށް ވިސްނައިގެން، އެކަން ރަނގަޅު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާ ކަމުގަ ވެއްޖެއްޔާ، އެކަމަކީ އުނދަގޫ ކަމަކަށް ނުވެ ހައްލުވެގެން ހަމަ ހިނގާދާނެ. ދެން އަނެއްކާ ދީނީ ނަޒަރަކުން އެކަމާ ދޭތެރޭ ވިސްނާ ކަމުގަ ވެއްޖެއްޔާ، އަޅުގަނޑުމެންގެ ދީނުގަ ކަނޑައަޅުއްވާފަ މިހުންނަ އަޅުކަމުގެ އެކި އެކި ކަންތައްތަކާ މި ހުރިހާ ކަމަކީ ވެސް ހަމައެކަނި އަޅުގަނޑުމެންގެ ފިޒިކަލް ބޮޑީއަށް މި ލިބޭ މި ފަސޭހަތަކެއް ނުވަތަ އެ ކުރާ ކަންތައްތަކެއް އެކަންޏެއް ނޫން. މިސާލަކަށް ނަމާދަށް ބަލާ ކަމުގަ ވެއްޖެއްޔާ ނުވަތަ ރޯދައަށް ބަލާ ކަމުގަ ވެއްޖެއްޔާ، އެއީ ހަމައެކަނި އަޅުގަނޑުމެން މި ވެއިޓް ލޫޒް ކުރަން އޮންނަ މަހަކަށް ވެފަ، އަނެއްކޮޅު ނަމާދަކީ އަޅުގަނޑުމެން ހަމައެކަނި ކޮންމެ ދުވަހަކު ފަސް ފަހަރު ކުރާ ކަސްރަތަކަށް ވެގެން ނުވާނެ. އެހެންނޫންތޯ؟ އޭގެ ތެރެއަށް އެއްކަ މި ސްޕިރިޗުއަލް ކޮމްޕޯނެންޓް ނުވަތަ އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންގެ މި ހެއްދެވި ފަރާތާ އެ އޮންނަ ގުޅުން ހަރުދަނާ ކޮށްދޭ، ނުވަތަ އެ ގުޅުން ގާއިމް ކޮށްދޭ ހަމަ ކަމަކަށްތާ ވެގެން މިދަނީ. ހަމަ އެ ގުޅުމުގެ ތެރެއިން އަޅުގަނޑުމެން އެ ދަންނަވާ ދެންނެވުންތަކާ ކުރާ ދުޢާތަކާ މި ހުރިހާ ކަމެއް ވެސް އޭގެ ތެރެއަށް މި އަންނަނީ. އެއީ އަޅުގަނޑުމެންގެ މެންޓަލް ބޮޑީއާ ސްޕިރިޗުއަލް ބޮޑީއަށް އެ ލިބޭ ކާނާގެ ގޮތުގަ ނުވަތަ ފިޓުކޮށް ބެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ މަސައްކަތްތަކަށް ވެގެން މިދަނީ. އެހެންނޫންތޯ؟ އޭގެ އަޅުގަނޑުމެން މިހާރު މިސާލަކަށް ހުރިހާ އަޅުކަންތަކެއް ވެސް. މިހާރު މިސާލަކަށް ނަމާދު ކުރުން ވެސް، ރޯދަ ހިފުން ވެސް، ޙައްޖު ވުން ވެސް، އަދި މި ޒަކާތް ދީ، ޞަދަޤާތް ދީ، މިކަހަލަ ކަންކަން ކުރުން ވެސް. މިއިން ކޮންމެ ކަމަކީ ހަމަ މި ފިޒިކަލް ބޮޑީއެކޭ އެއްވަރަށް މި މެންޓަލް ބޮޑީއަށް ވެސް ހަމަ ކެއާ ކުރެވޭ މި ކަމެއް. މިހާރު މިސާލަކަށް އަޅުމެން މި ދެން ކުރިން ޕްރޮގްރާމް ވެސް ފާހަގަ ކުރެވިފަ ކަންނޭނގެ ކޮންމެސް ވަރަކަށް އިންނަ. މިސާލަކަށް އަޅުމެން ދުވާލަކު ފަސް ވަގުތު ނަމާދު ކުރާ ކަމަށް ވެއްޖިއްޔާ، ސުންނަތްތަކާ އެއްކޮށް. ނަފްސާނީ ގޮތުން އަޅުމެންނަށް ދިމާވާ ކަންކަން. މިހާރު މިސާލަކަށް ހިތްހަމަނުޖެހޭ ކަންކަން. ނޫނިއްޔާމު އެކި އެކި އުނދަގޫތައް. ނަފްސާނީ ގޮތުން ދިމާވާ އެކި އެކި އުނދަގޫތައް. އެ ހުންނާނެ އަބަދުވެސް މި ހިތުތެރޭ. އަބަދުވެސް މައިންޑުގައި ހުންނާނެ. އެ ކަންތައްތައް މައިންޑުގައި އަބަދު ހުންނަން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާމުން، މަޑުމަޑުން ފިޒިކަލް ބޮޑީގެ ސަރުބީ ގިނަވެގެން ދާހެން، ނަފްސާނީ ހަށިގަނޑުގަ މިބައިތައް ގިނަވަމުން ގޮސް މީހާ މި އަންހެލްތީ ވެގެން މިދަނީ. މިސާލަކަށް އަޅުމެން އޯވަ ތިންކް ކުރުމާ މި ހުރިހާ ކަމެއް ހިމަނައި. މި ހުރިހާ ކަމެއް އަޅުމެންގެ މައިންޑު ނޫނީ އަޅުމެންގެ ނަފްސާނީ ކަމެއް ވީމަ، އިންޓެންޖިބަލް ކަމެއް ދެއްތޯ. އެހެން އަޅުމެންނަށް އޭތި ބޭނުން ކަމަށް ވެއްޖެއްޔާ ދޫކޮށްލާން ވަރަށް ފަސޭހަ. ފިޒިކަލް ބޮޑީގެ މި ޖަހާ ސަރުބީ ވަރަށް ފަސޭހަވާނެ އަސްލު. މިހާރު ރަނގަޅަށް މި އެނގިއްޖެ، މެނޭޖް ކުރަން އެނގިއްޖެ. މޭގެ މާނައަކީ މިސާލަކަށް އަޅުމެން ކޮންމެ ދުވަހަކު ވެސް ކްލިއާ ކޮށްލަނީ އެ މައިންޑު. ކްލިއާ ކޮށްލާ ކަމަށް ވެއްޖިއްޔާމުން މި މެންޓަލީ މީހާ ފިޓްކޮށް ހުންނާނެ. އެކަމަކު އޭތި ގިނަ، ދެން އަޅުމެން މިސާލަކަށް އަޅުކަންތަކަށް ނަމާދަށް ބަލާއިރު. ނަމާދު ކުރާއިރުގަ އެކަލަ ޚުޝޫޢަތްތެރިކަމާ އެއްކޮށް ނަމާދު ކޮށްފި ކަމަށް ވެއްޖިއްޔާ. އަޅުމެން މިސާލަކަށް ހެނދުނު އާލީ މޯނިން ހަމަ ތެދުވެ ފަތިސް ނަމާދު މިސާލަކަށް މި ކުރަނީ. ފަތިސް ގަޑީގަ ތެދުވެ. އޭގެ މާނައަކީ ފަތިސް ނަމާދު ކުރުމާ ދޭތެރޭ. އެހެން ލައިފްގެ ބައިވަރު ކަންކަން ދިމާވާނެ އަބަދު. ދިމާވާއިރުގަ ނަމާދު ކުރާއިރު އަޅުމެން ވަކި ކަހަލަ ހަރަކާތްތަކެއް ކުރަން އެބަޖެހޭ. ވަކި ކަހަލަ ދުޢާތަކެއް އޭގެ ތެރޭ ކިޔަން އެބަޖެހޭ. މާނައަކީ ކޮންސެންޓްރޭޓް ކޮށްގެން މި ނަމާދު މި ކުރަނީ މިދެންނެވިހެން ފިޒިކަލީ މެންޓަލީ ފިޓްކޮށް ހުންނަން ކަމަށް އެ ނިޔަތުގަ. އެ ކޮންސެންޓްރޭޝަންގަ މި ނޫނީ އެ ޑިޓާމިނޭޝަންގަ އަޅުމެން ކުރާ ކަމަށް ވެއްޖިއްޔާމު، އެ ނަމާދު ކުރަން އެދާ ވަގުތުކޮޅުގަ އަޅުމެންގެ މައިންޑަކު ނުހުންނާނެ އެއްކަލަ ވޮރީތަކާ މި އެއްވެސް ކަމެއް ނުހުންނާނެ. ދެން އަނެއްކާ ނަމާދުކޮށް ނިމޭއިރު މަޑުމަޑުން އަންނާނެ ހުރިހާ އެއްޗެއް. އަނެއްކާ މެންދުރު ވަގުތާ ޖެހެންދެން. މެންދުރު ވަގުތު ނަމާދު ކުރާއިރު މި ހުރިހާ އެއްޗެއް ދާނެ. ދެން އެހެން ގޮސް މިސާލަކަށް އިޝާ ނަމާދު ކޮށް ނިމޭއިރު. ދެން އަޅުގަނޑަށް ޔަގީންވާ ކަމަކީ، އެހެން އެ ހުންނަ ހުރިހާ ވޮރީޒް މި މަގްސަދުގަ ނޫނީ އެ ވިސްނުމުގަ އަޅުމެން މި ނަމާދުތަކާ އެއްޗެހި ކޮށްފި ކަމަށް ވެއްޖިއްޔާ، އިޝާ ނަމާދު ކޮށް ނިމުމަށް ފަހު ވަރަށް ހަމަ އަރާމުކޮށް ނިދާލެވޭ. އެ ވޮރީޒްތަކާ މި ހުރިހާ އެއްޗެއް ނުހުންނަ. މި ކޮންމެ ނަމާދެއްގެ މި ހުރިހާ އެއްޗެހި ދޫކޮށްލެވޭ ކަމަށް ވެއްޖިއްޔާ. އެހެންވީމަ އަޅުމެން ވިސްނަންވީ ވީހާވެސް ބޮޑަކަށް އަޅުމެން މެންޓަލީ ވެސް ހެލްތީކޮށް ހުންނަން ބޭނުން ކަމަށް ވެއްޖިއްޔާ، މިދެންނެވިހެން އިތުރުވާ ބައި ދެއްތޯ؟ އެ އެއްޗިހިތައް ގިނައިރު ނުބެހެއްޓޭތޯ ބެލުން. އެއީ ހަމަ ވަރަށް މުހިންމު ކަމެއް. ވަރަށް ގިނަ ފަހަރަށް ވާގޮތަކީ އަޅުގަނޑުމެން އެ އިތުރުވާ ބައި ގޮއްސަ ފަޅައިން ދަންދެން މިހުންނަނީ ބަހައްޓައިގެން. ދެން އޭތި އެކްސްޕްލޯޑް ވީމަ، އޭތި ކުއްލިއަކަށް ބޭނުން ނުވާ ދަނޑިވަޅެއްގަ ނިކުމެގެން ދިޔާމަ، ދެން އަނެއްކާ ކުރިމަތިވާ އުނދަގޫތައް ވެސް ހަމަ އެހާމަ ބޮޑު. އެ ވާގޮތަކީ ރަނގަޅު ގޮތަކުން ނޫން މި ނިކުމެގެން މި ދަނީކީ. ދެން އަނެއްކާ ނަމާދު ނުވަތަ މި ދީނީ އެކި އެކި އަޅުކަންތަކުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް އެ ލިބޭ ތަސައްލީ، ހިތަށް އެ ލިބޭ ހިތްހަމަޖެހުމާ އެކަންކަން ވެސް އެ ވަރަށް ބޮޑަށް ހަމަ މި އަޅުގަނޑުމެންނަށް މިސާލަކަށް ފަސް ވަގުތު ނަމާދު ކުރާ ކަމުގަ ވެއްޖެއްޔާ، ހަމަ ކޮންމެ ދުވަހެއްގެ ވެސް މި ކޮންމެ ވަގުތެއްގަ މިހާރު ފަސް ފަހަރު ވެސް ހަމަ އެ ކްލީން ވެގެން އެ ދަނީ. އަނެއް ދެން އެ އައުމަކީ ހަމަ ވެދާނެ ކަމެއް. އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅޭ ހަމަ އެކި އެކި ކަންކަން އެކި ވަގުތުތަކުގަ ދިމާވާނެ. އެހެންވީމަ، އެހެން ނަމަވެސް ހަމަ ނަމާދުގެ ތެރެއިން ނުވަތަ އެގޮތަށް ދީނީ އެކި އެކި އަޅުކަންތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ހަމަ މި ސެލްފް ކްލެންޒިން، ހަމަ މެންޓަލީ ސެލްފް ކްލީނިން، މި އެ ވަގުތުތަކެއް ހޭދަވެގެން ދަނީ. ދެން ހަމަ އެއާއެކު އެ ނޫނަސް އަޅުގަނޑުމެން މިސާލަކަށް ތެރަޕީއާ މިހެން ގޮސް މި ކުރާ ހަމަ ކްލިނިކަލް އެކި އެކި ކަންތައްތަކުގެ ތެރެއިން ވެސް ހަމަ މި ދަނީ ވަރަށް ބޮޑަށް ހަމަ މި ބައި. އެހެން ނޫންތޯ؟ ދެން މީގެ އަޅުގަނޑުމެން މި ފާހަގަކުރިހެން މިސާލަކަށް އެ މި މީހާ ބޮޑީން އެ ކްލީން ކޮށްލާ ނޫނީ ހަމަ އެ މި ދުއްވާލާ. މީގެ ވަރަށް ވަރަށް ރީތި މިސާލެއް އިންނާނެ. ކުރީ ޒަމާނުގެ ކަނޑިހަނގުރާމަ ކުރި ޒަމާނު. އޭރުގަ މިހާރު ދަގަނޑު ދަހަނާ މި އަޅަނީ. އާދެ، އާދެ، އާދެ. ދަގަނޑު ދަހަނާ އަޅައިގެން ވަރަށް ބަރު މި ހެދުމެއް މި ލަނީ. ލާއިރުގަ އެ ހެދުން ހަރުކުރަން. އާދެ. މިހާރު ހެދުން އަޅާ ނިންމާފަ ފަސޭހައިން ނެއްޓިގެން ވެސް ނުވާނެތާ. އާދެ، އާދެ. އެހެންނޫނީ ކެމެރާ އޭގެ ބޭކާރު ކަމެއްތާ. ބޭކާރު ކަމެއް ވާނެ. އާދެ. އެ ގައިގެ އޭތި ހަރުކުރަން ހަމަ އިންނާނީ ކޮންމެސް ދިމާއަކުން ލޮކެއް އިންނާނެ. އެއީ ވަރަށް ސިމްޕަލް ލޮކެއް. އެ ލޮކް ނައްޓާލެވިއްޖެ ވަރަށް ފަސޭހައިން މުޅި އޭތި އެއްކޮށް ލޫޒް ވެގެން އަންނާނެ. އެކަމަކު އެ ލޮކް އެއިން ގޮތަށް ބައިންދާފަ ދެން އޭތި ނައްޓަން ކިތަންމެ ވަރަށް މަސައްކަތް ކުރިޔަސް ވަރަށް އުނދަގޫވާނެ. ވަރަށް އުނދަގޫވާނެ. އާދެ، އާދެ. އެހެންވެ މިސާލަކަށް އަޅުމެން ދަސްކުރަން ޖެހޭ ކަމަކީ އެއީ. ދަސްކުރަން ޖެހޭ ކަމަކީ އެ ލޮކް ނައްޓާލަން ދަސްކުރަން ޖެހޭ. ލޮކް ނައްޓާލަން ލޮކް ނައްޓާލަން ދަސްކުރަން ޖެހޭ. އޭރަށް އެއްކަ މިދެންނެވި ނަމާދު ކުރާ އަޅުމެން ނަމާދު ކުރަން މި އެއިމަކަށް ހަދަންވީ ނަމާދު ކުރާއިރުގެ އެއްކަ ނަފްސާނީ ހަށިގަނޑުގަ މި އެކިއުމުލޭޓް ވެފަ މިހިރި މި ހުރިހާ ވޮރީސްތަކެއް ނޫނީ އެ އެކިއުމުލޭޓް ވެފަ މިހިރި ހުރިހާ އަންހެލްތީ ކަންތައްތައް. އެއްޗިހިތައް ދޫކޮށްލާށޭ ވަގުތުކޮޅަކަށް ވިޔަސް. މިހާރު ވަރަށް ގިނަ ކަންކަމަކީ ބޭނުންވާނެ ކަންކަން. މިސާލަކަށް އަޅުގަނޑު ވޮރީ ކުރަނީ މި މިސާލަކަށް ހަމަ ޖެނުއިން ކަމެއް. ވޮރީ ކުރަނީ. ނޫނީ މިސާލަކަށް އެ ހަމަ ވޮރީ ކުރަން ޖެހޭ ކަހަލަ ކަމެއް. އެ ވޮރީ ކުރަން ޖެހޭ ކަހަލަ ކަމެކޭ. އެހެން އަޅުގަނޑު ކޮންމެހެން ނުޖެހި އެއާ ދޭތެރޭ. މިސާލަކަށް ދަންނަވަންޏާ އާއިލާ މީހުންނަށް ކާން ދިނުން. ފަހަރެއްގަ ވެދާނެ އަޅުގަނޑަށް މިސާލަކަށް ވަރަށް ވޮރީ ކުރަން ޖެހޭ ކަމަށް. ވަރަށް އުނދަގުލުން އެއްޗެހި ހޯދޭ މީހަކަށް ވެދާނެ. އެހެންކަމަށް ވެއްޖިއްޔާ އަޅުގަނޑުގެ ވޮރީއަކަށް ވެދާނެ. އަޅުގަނޑު ނުވާނެ އެ ވޮރީ ދުއްވާލާނެ. އެހެންނަމަވެސް އެ އިރުކޮޅަކަށް ޕޯޒް ކޮށްލަން. އެ ކަންތައް ވެސް އެބަ ޖެހޭ އިރުކޮޅަކަށް ނައްޓާލަން. އެހެންވީމަ ދެން އެ ނައްޓާލީމަ މިދެންނެވިހެން އެއްކަލަ ޕިން ހޯދާފަ ދަހަނާ ދުއްވާލާނީ ނަމާދު ކުރަންވީ. ނަމާދުކޮށް ނިންމާފަ އަލުން އަޅާނީ. އަލުން އެ ވޮރީސްތައް ނަގާނީ. އެހެން ހެދީމަ ވާގޮތަކީ މިސާލަކަށް އަބަދު އެހެން ނުހުންނާނެ. މީހާ މިހާރު މައިންޑް ފްރީ ކޮށްލެވޭނެ ވަގުތުކޮޅެއް އެބަ އާދޭ. ރެސްޓް ކޮށްލަން އެ ލިބޭ. ރެސްޓް ކޮށްލަން ލިބޭ ވަގުތުކޮޅެއް އެބަ އާދޭ. އެހެންކަމަށް ވެއްޖިއްޔާ އެއްކަލަ ވޮރީސް ހުރިކަމުގަ ވިޔަސް އެ ނުވާނެ މައްސަލައެއް. އެ އަބަދު ހުންނަންވީމޭ މައްސަލައެއް ކަމަށް ވަނީ. އެހެންވީމަ އަޅުމެން ވިސްނަންވީ މިދެންނެވި އެނގެންވީ މި މެނޭޖް ކުރަން. މިހާރު އަޅުމެންނަށް ފިޒިކަލް ބޮޑީ އެނގިގެން ފިޒިކަލް ބޮޑީ މެނޭޖް މި ކުރަނީ. އަޅުމެން ވަރަށް ބޮޑަށް ވާހަކަ ދެއްކިން ކަސްރަތު ކުރުމާ ނިދުމާ ވެސް ބައިވަރު ކަން. އެ ފިޒިކަލް ބޮޑީ އެނގިއްޖެ ކަމަށް ވެއްޖެ އަޅުމެން ބޭނުން ޝޭޕަކަށް އެބަ ގެނެވޭ އެ ބޮޑީ. ހަމަ އެގޮތަށް އަޅުމެން މެންޓަލް ބޮޑީ ވެސް އެނގެންވީ. އެނގުނީމަ އަޅުމެން ބޭނުންވާ ޝޭޕަކަށް ބޭނުންވާ ގޮތަކަށް އަޅުމެންނަށް މެންޓަލް ބޮޑީއަށް މި ކެއާ ކުރެވޭނެ. ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް. އަސްލު ހަގީގަތުގަ މިހެން އަޅުގަނޑުމެންނަށް މި ވާހަކަ ދައްކަން ތިބެވިދާނެ ވަރަށް ގިނަ އިރު ވަންދެން. އެހެންނަމަވެސް ހަމަ ޕްރޮގްރާމަށް ކަނޑައެޅިފައި ވަގުތު ހަމަވުމާއެކު އަޅުގަނޑުމެން މި ޖެހެނީ ނިންމާލަން. ކޮންމެއަކަސް ހަމަ މިރޭގެ ޕްރޮގްރާމްގަ ވެސް، މިރޭ ދެން ކުޑަކޮށް އާ ޓޮޕިކަކަށް ކަންނޭނގެ މި ވަދެވުނީ. މެންޓަލް ބޮޑީގެ ވާހަކަ މިގޮތަށް އަޅުގަނޑުމެންނަށް މި ދެކެވުނީ މި ޕްރޮގްރާމްގެ މި ސިލްސިލާގެ ތެރޭގަ ހަމަ ފުރަތަމަ ފަހަރަށް. އެހެން ނަމަވެސް ހަމަ ވަރަށް ތަފާތު، ވަރަށް މުހިއްމު، ވަރަށް ތަފާތު ނަޒަރިއްޔާތަކެއް ނުވަތަ ނަޒަރުތަކެއް އަޅުގަނޑުމެންނަށް ހަމަ އަޑުއިވިގެން ހިނގައްޖެ. މިހުން ކޮންމެ ކަމަކީ ވެސް ހަމަ އަޅުގަނޑުމެންގެ ހަޔާތް އިތުރަށް ބާއްޖަވެރި ކުރުމަށްޓަކާ ކުރެވޭނެ ކަންތައްތައް. އިނގޭތޯ؟ ހަމަ ދަ އާޓް އޮފް ލިވިން ނުވަތަ ދިރިއުޅުމުގެ ފަންނު ދަސްކުރުމަށްޓަކާ މިއަށްވުރެ ދެން ވަކިން ރަނގަޅު ފުރުސަތެއް ނޯންނާނެ. ކޮންމެއަކަސް ހަމަ މިރޭގެ ޕްރޮގްރާމްގަ ވެސް މިފަދައިން ތަފާތު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސް ދެވިއްޖެ ކަމުގެ އުއްމީދުގަ އަދި ހަމައެއާއެކު އަންނަ ހަފްތާގަ ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް މިފަދަ ތަފާތު މައުލޫމާތުތަކެއް ގެނެސް ދެވޭނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލާނީ. މިރޭގެ ޕްރޮގްރާމް ބެއްލެވީތީ ތިބޭފުޅުންނަށް ޝުކުރު ދަންނަވަމުން އަދި މައުލޫމާތު ހަމަ ފޯރުކޮށްދެއްވި ކަމަށްޓަކާ އަންވަރަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.